네, 무슨. 알겠어. 그건 뭐야? The locusts are stockpiling emulsion nearby. If we don't trash it, who knows what they'll pull. Destroy the target and get back in one piece. Hey. Roger that. I read you. Oh, okay. Acknowledge. Bring it on. I'm ready. No problem. Got you now. Close one. We're up. 뭐야, 다 저격병이야? I'm listening. Understood.
나이스 1타 3피. 아, 이게 웹바이구나. 싸라. 다 맞네. Let's kick some ass. Ready. Bring it on, I'm ready. Awaiting order. Won't get past me. Ya, chaval. 이런 씨. 야, 저게 빠져서 오네. Orders. Solid cup. I'm listening.
That's it. Scratch one grub. I read you. Moving to position. I'm all out. Goddamn kicker. 아, 저게 빗 나왔어. Good work. 아, 짜증. 아, 씨, 저게 빛나 가냐. 아, 저 옆에 엄청 많네. 헤론 호위대까지 있고. 아, 저 토마호우지.
Affirmative. Yep. Acknowledged.코로나 때인데도 한 명이 넘는 시기에 포교를 한단 말이야. 나하다 진짜. 얘는 한번 던져줄까? 스나이퍼 on standby. Sniper reporting in. Okay. Taking position. Ah, 잘못했다. 아니 없었네.
63M 빵 했었는데. Gonna reload. Port ready. Hell yeah. 아, 이게 휴스턴 아니야? 아이즈 필드. Sniper reporting in. On it. Scanning now. 와, 이렇게 움직여도 맞는 거야? Sniper here. Focus. 아, 10% 잘못 썼다.
오픈. 아, 숙녀님 안녕하세요. 네, 오늘 연차예요. 오늘 이따가 병원 가야 돼서. 그래서 오늘 연차를 냈죠. 네, 코로나 다 나아진 게 됐는데요. 이제 체력적으로 힘드네요. 예전처럼 게임을 오래 못 하게 됐어요. 체력이 딸려서. 근데 또 델타 때문에 또 대유행 조짐이네요. 아, 그래요? 아, 진짜 피로감이 좀 많이 오네요. 그래서 한 예전에 진짜 코로나 걸리기 전에는 4시까지는 거의 했었는데 오늘에도 12시나 1시까지는 지금 한 2시간? 3시간 하면, 3시간 하면 정말 필요하고, 2시간에도 필요한 것 같아. 아, 3년 전부터요. Why would Ukon care about Rustlum? Think we're about to find out. Sign says the medical archive. 원래 데인저지 체력 소모 많잖아요. Check it out. Odds are that's where we'll find our intel. In a whole damn grub convention by the sound of it. In transit. Here they come! 운동하고 나면 아
그래도 체력 관리 하시는 운동하시는 게 그래도 낫겠죠. 아, 애들 많은데. 근데 요새 평일날은 진짜 코로나 이후로 12시를 못 넘기겠더라고. 아니 근데 스킬님은 술은 그렇게 많이 안 드시잖아요. 조금씩 자주 드시는 거지. On my way. 이 정도는 괜찮을 듯 합니다. Scanning now. 오호, 반가스 판투스. Watch it. That Cantus is giving the grubs a hand. Time to ruin your day. Nobody breathe too deep around here. Rustlung's an ugly way to go. Don't think we need to worry. It's not supposed to be contagious. We catch it from emulsion exposure. According to the doctors. My advice? Don't trust a damn thing those quacks say. 오, 트라우시야? 오. 카드래요. 드디어 드셨네. 입니다. 대박이네. Stay out of trouble, Jack. Here. Acknowledged. Almost fired up. I'm out. Won't be getting up from that. 그래서 준 거 아닐까요? 그래서 준 것 같은데. 그래서 그렇게 먹어봐야 또 즐겁게 게임을 하죠. 아, 캥그라피도 나왔어요? 99 나왔어요?
96이야? 오. 근데 시킬님 스쿼드에 96이면 쓸만한 선수가 돼요? 뭐에 걸어먹혔어? 시킬님 스쿼드 엄청 좋으시잖아요. 팬심에? 못 줄 것 같은데. Reloading here. 그렇긴 하죠. 스킬님이야 뭐 그다지 좋은 안선수도 잘 넘기시니까. 요즘엔 사는 게 이득이죠. 오, 제 뒤로 돌아가네. 난 그렇게 가져본 적이 없어. 천만? 오. 아, 500만이 소유 한도예요. 저는 진짜 최대로 많이 먹은 게 100만 정도? 맞아. I'm here. Standing by. 그렇죠. 얼씨나 데려갈 수 없지. 맞아. 아, 이게 어디가 막혀 있는 거야? 59%면 쏠만해 보긴 한데.
그렇긴 하네요. 전 작년에 마지막까지 기억나는 게 그 투수 100만짜리 하고 한 게임 등판하고 마지막에 접었던 게 기억이 나네요. 배로떼 12승하고 보상으로 대박. 카피. 이게 안 보여? 난 다음 짝에서는 배로나 한번 좀 열심히 해볼까 해요. 고인물들과 함께. 시킬는 배로 12연승을 꽤 그래도 자주 해보셨으니까. 저는 배로 12연승이 더 좋았을 것 같아. 한 번도 못 해봤으니까. 가능하지도 않을 뿐더러. 아, 경기네. 아, 올해는 Mighty impressive. 그럼 안 하신 거네. Standing by. Headed there now. Got eyes on a gate. Clear these grubs so we can punch through. Gonna show you out. Here I go.
Okay. All right. Everyone through the gate. Push up to the archives. Thank you, man.그것도 팩 가서 랜덤으로 나와야 되니까. 안에 들어 왔는데. getting close. The atrium should be up ahead. 아, 어떡해. Stay out of trouble, Jack. 저는 올해 챔십 가본 걸로 만족합니다. 어, 이거 뭐야? 왜 못 먹어? 아, 얘구나. 맞아요. 그렇죠. 근데 이제 갭 차이가 꽤 많이 벌어졌죠. 그래서 지금은 기마성 신인왕 만들기 레전드로 프랜차이즈 RTTS처럼 프랜차이즈 선수 한 명으로 할 수 있잖아요. 라곤에 갖고 그거나 해볼까 생각하고 있긴 있어요. 봐도 그것도 재밌을 것 같아요. 프랜차이즈 모드로 기마성 신인왕 만들기. 야, 이걸 먹고. 와, 이걸 못 죽였어? 와, 씨.
Advancing. Acknowledged. Ah, massa. Tramponné. Reloading. 네, 그거 봤어요. 그래서 제가 기다리는 방향으로 됐어요. DLC 버전의 업글 버전. 그래서 그때 사서 해볼 생각이에요. 사도가 어딨어? 얘가 사도야? Let's try not to get grub blood in the pool. Spare him the cleaning costs. See ya, Jack. 아, 인디 게임사들한테요. 게임 노출 할인도 맘대로 못하게 하고. 아, 예. 그 부분도 액박이랑 행보가 많이 차이가 나죠. 그 정도는 무료로 해주는 게 맞는데 퍼스트 파티가 그러고 있습니다. 아쉽긴 하죠. 엑시액은 아직도 모자른 것 같아요. 얘네가 클라우드에 엑시액을 거의 다 쓴 것 같더라고요, 우선적으로. 그래서 지금 클라우드 속도가 엄청 빨라졌어요. 더쇼도 클라우드로 이제 할만하다고 하더라고요. 그전에는 루키난이도만 할만했거든요, 솔직히. 엑스에 사실까요, 스틸링? 그럼 정보를 나오면 바로바로 공유해 드릴게요. 네, 일단 그러면은 생각 중이라는 건 거의 사신다는 거니까 정보 알게 되면 알려드릴게요. 네, 진짜 괜찮아요. 진짜 나쁘지 않죠.
On it. Hey. I'm listening. On the move. They won't know what hit 'em. 정식으로 하면은 아마 1년에 만 한 달에 19,900원인가 16,900원인가 그러니까 꽤 비싼데요. 터키나 브라질 쪽 우회에서 하는 방법이 있거든요. 그러면은 아마 3만원 4만원에 1년 할 수 있을 거예요. 오케이 나 특히 게임 패스만은 의미가 없고요. 게임 패스가 아마 세 가지 종류가 있을 텐데 얼티밋을 해야 되거든요. 그러니까 네, 골드라는 게 있거든요. 골드랑 게임 패스 하는 비용보다 게임 패스 얼티밋 가입하는 게 싸요. 그래서 사람들이 그걸로 많이 하죠. 그래서 플스 플러스가 골드예요. 골드라는 엑스박스 라이브 골드라는 명칭으로 쓰거든요. 아 뭐야 이러면 안 되는데. 그러니까 게임 패스 얼티밋을 하셔야 돼요. 게임 패스가 일반 게임 패스가 있고 게임 패스 얼티밋 그거는 PC 클라우드부터 모바일 클라우드 그 다음에 멀티 게임 패스 다 되는 거예요. 그것도 1개월 있고 1년 있어요. 싸게 하는 방법은 엑스박스 라이브가 싸거든요. 그 플스 플러스처럼 그거를 3년으로 맞춰놓고 이게 최대 3년까지만 돼요. 엑박은 플스랑 틀리게 3년 쟁여놓고 요즘에도 아마 행사할걸요. 게임 패스 1000원 행사 신규 가입자한테 그걸로 해서 돌려버리면 3년 동안 엄청 싸게 할 수 있어요. 그거 제가 내일 출근하면 톡으로 싸게 하는 방법 알려드릴게요. 그게 매번 좀 바뀌긴 하는데 일단 기본적인 원리만 알고 계시면 되거든요. 아 잘못했습니다. 그 부분은 제가 별도로 카톡으로 알려드릴게요. 말로 설명하기에는 좀 많이 힘들어요. 같이 도전해 드릴게요. 날렸네 날렸. 그래서 액박은 풀스처럼 친절하지가 않아요. 유저들이 다 알아놓은 게 있어서 조금 제가 링크
속으로 들인 것들 보시면서 따라해야 따라하시면 돼요. 아 맞다, 공룡기 깜빡했다. Another nice surprise from Ukon. Careful of that gas cloud, people. 피해가 감소되는 거. 벌써 이 게이밍 이제 전문적으로 만드는 회사죠. 일반 그냥 의자 만드는 회사가 난 것 같은데 저는. 없어졌는데? 아, 얘 있었구나. Need a reload. 흠흠. Standing by. 시리즈 전 들어보지 못했어요. 근데 고정돼서 쓰실 거 아니면 그냥 저는 뭐 듀오백이나 일반 회사 원래 의자 만드는 회사께 좋은 것 같아요. 굳이 게이밍 타이틀 안 달려 있는 것이라도. 개인적인 생각은 그냥 사무용 의자 파는 데 가서 나은 것 같아. 너무 오래됐나요? I'm listening. Right. 저는 지금은 going now. 또 금방 찢어지셨어? Orders? 저는 지금은 레이싱 의자, 버킷 의자 쓰는데요. 게임하기 나쁘진 않은 것 같아요. 딱 고정은 되니까. 카피. 그래요? 아, 그게 사무용 의자도 만드는 데 아닌가?
You got it. 그죠? 아, 그렇게 얘기하니까 또 들어본 것 같기도 하다. 네, 차라리 그게 나아요. 게이밍 전문은 의자 쪽에서는 제가 봤을 때 필요가 없는 것 같아요. 아구는 저도 잘 몰랐다. 유튜브나 블로그 솔직한 사람들 거의 없죠. 간혹가다 있긴 있는데 저는 그거 믿고는 안 사요. 네, 다 틀리죠. 가장 정확한 거는 쇼핑몰 후기가 그나마 정확한 것 같아요. 모르는 거 살 때는 쇼핑몰 후기 많이 깔린데. 진짜 그나마 난 것 같아요. 스트롱박 spotted in the medical archives. Let's get a closer look. 나 안 죽었어. 망했다. 오, 당연히. 이거 다 에이스들이에요. 문제는 다 에이스들이라는 거. 얘네가 다 에이스들이라는 게 문제예요. Moving. Well now, there's a find. 얘네가 다 AC들이라는 게 문제. I'm listening. XCOM보다는 판정이 좀 후한 것 같아요. Pay dirt. 네, 저는 통풍약하고 푸른병 약을 많이 먹어서 영양제는 지금 안 먹고 있어요.
아, 멀다. 비타민 B야. 의사한테 한번 물어봐야 되겠네. 오늘 병원 가니까 와이프는 유산균을 물어보라 그러고 제가 약을 하루에 한 12알? 꽤 많이 먹어요. 종류가 많아서 함부로 약을 막 늘릴 수가 없어. 네, 좀 많이 먹죠. 지병이 벌써 두 개나 있어서. 뱀포벨은 뭐예요? 아이클리너는 뭔지 알겠고 저번에 한번 말씀해 주셨던 거고 뱀포벨의 그 비타민? 비타민 영양제 엠포벨 와이프한테 한번 알아보라고 해야 되겠네. 다 그렇게 되는 걸걸요? 열정 넣으면은 그래도 건강에 많이 관심을 갖는다는 뜻이네. 진짜 최고인 것 같아요.
I got this area. Sniper on standby. Support on hand. On the lookout. Later, Jack. 그렇긴 하죠. Brace for assholes. They never learn. 근데 은근히 꽤 많이 있잖아요. 3인칭에서도 멀미하는 사람 있고, 1인칭에서도 뭐 멀미하는 사람 있고, 복골복인 것 같아. 저도 예전에는 1인칭 게임 잘 못했거든요. 1인칭 게임하면 진짜 멀미가 심하게 나서 거의 잘 못했는데 지금은 그런 건 없어요. 야, 이걸 못 죽여. 내려갈 수 있구나. Okay. Enemy movement. They're in my sights. 근데 업그레이드 안 하면 DLC를 플레이 못 하는 거 아니에요? 아, 풀파로도 DLC를 플레이 할 수가 있는 건가? 이엘씨가 풀파로만 나오는 게 아닌가 보죠? 이엘씨를 풀파로 그냥 할 수 있구나. 33,000원인가? 그 정책은 진짜 별론 것 같아요. There's the door, people. Move it. 페르소나 따라한 거야. 저도 페르소나 좋아하는데 게임을 페르소나 스타일이 정말 전 셋이라고 생각하거든요. 페르소나 4랑 로얄하고 차이 조금 더 넣어놓고 DLC를 안 팔아버리니 열받죠. 열받아.
ruin your day. 고우스가 그렇게 나올 줄 몰랐어요. 에, 삼성하고 소니가 이제 규모 면에서 게임이 안 되죠. We got our intel, but Ukon's raising the stakes with those amped up drones. It's time we figured out how to keep this SOB on ice. So, 저는 망하지 않았으면 좋겠어요. 어디한테 흡수 합병이 되든. 또 액박이 독점 체제로 가면 안 좋다고 생각해요. 저는 경쟁은 해야 돼. It only works on Rustlam. Huh. Rustlam. So Ukon's dying of Rustlam? How is that even possible? Okay, this is all academic. We need to catch him. Yeah. And now we have our bait. 헬트장님, 아, 예, 감사해요. 어떤 게? 아, 예. 아, 예. 알았어요. 예. 예. 네. 아, 알았어요. 그건 내가 하면 되니까. 예. 예. 예, 뭐 그렇게 우리 알아본 대로 주면 되니까 뭐. 예. 예, 알았어요. 네, 알겠어요. 감사해요. 아, 그리고 그 뭐야, 시설 그쪽 비품 나와 있는 리스트도. 네, 알겠습니다. 네, 시키는 저희 이제 병원 3시 10분 진료라서 병원 가야 될 것 같아요.